الحمد لله الذي أنزل الفرقان على عبده ليكون للعالمين نذيرا. والصلاة والسلام على من أرسله داعيا إليه وسراجا منيرا. ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުން، السلام عليكم ورحمة الله وبركاته. އާދެ، ސޫރަތުލް ފާތިޙާގެ ތަފްސީރު ގެނެސްދިނުމަށްޓަކާ އަޅުގަނޑުމެން ކުރިއަށް ގެންދާ މި ކުލާސްތަކުގެ ތިންވަނަ ކުލާހަށް ހުރިހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. އާދެ، މިދިޔަ ހަފްތާގެ ކުލާހުގަ އަޅުގަނޑުމެން ވާހަކަ ދައްކާފަ ވާނީ އަލް އިސްތިޢާޒާ އަދި ބަސްމަލާޔާ ބެހޭ ގޮތުން. އެގޮތުން އެދުވަހު ކުލާހުގަ އަޅުގަނޑުމެން ވާނީ އިސްތިޢާޒާޔަކީ އެއީ ކީރިތި ޤުރުއާނުގެ އާޔަތެއް ނޫން ކަމަށް ބަޔާންކޮށްފަ. އެހެން ނަމަވެސް، ކީރިތި ޤުރުއާން ކިޔަވަން ފެށުމުގެ ކުރިން، أعوذ بالله من الشيطان الرجيم މިފަދައިން ކިޔަން ޖެހޭނެ ކަމަށް ވާނީ ބަޔާންކޮށްފަ. އެއާ އެކުގަ ދެން އަޅުގަނޑުމެން ވާހަކަ ދެއްކީ ބަސްމަލާޔާ ބެހޭ ގޮތުން. ބަސްމަލާގެ މާނަޔަކީ بسم الله الرحمن الرحيم މިފަދައިން ކިޔުން. މިއީ ސޫރަތުއް ނަމްލުގެ އާޔަތެއްގެ ބައެއް ކަމަށް އަޅުގަނޑުމެން ވާނީ ދަންނަވާލާފަ. އަދި އެއީ ހުރިހާ ޢިލްމުވެރިން އިއްތިފާޤުވެ ވަޑައިގެންފައިވާ ކަމެއް. އިޚްތިލާފު ވެފަ ވަނީ އެއީ ސޫރަތުލް ފާތިޙާގެ އާޔަތެއްތޯ ނުވަތަ ނޫންތޯ. އަދި މި މައްސަލަ ގުޅިގެން ދަނީ ނަމާދުތަކުގަ، ޖަހުރިއްޔަ ނަމާދުތަކުގަ ބާރަށް ބިސްމި ކިޔާނަންތޯ ނުވަތަ ނޫންތޯ މި މައްސަލަޔަށް. އެހެން އެދުވަހު އަޅުގަނޑުމެން ވާހަކަ ދައްކާފަ ވާނެ މިކަމުގެ އުފެދިފައިވާ އިޚްތިލާފްތަކާ ބެހޭ ގޮތުން. އެއަށްފަހުގަ މި އިޚްތިލާފް ބަޔާން ކުރެވުމަށް ފަހުގަ ޝަންޤީޠީ ރަޙިމަހުﷲ ވިދާޅުވެފައިވޭ، މި ހުރިހާ އިޚްތިލާފްތަކެއް އުފެދުނީމަ، މީގެ އެންމެ ރަނގަޅު ގޮތަކީ މި ހުރިހާ ޤައުލުތަކެއް، ހުރިހާ ބަސްތަކެއް ޖަމާކޮށްލުމޭ. އެއަށްފަހުގަ މި ޖަމާކޮށްލީމަ އަޅުގަނޑުމެންނަށް ލިބިގެންދާ ނަތީޖާޔަކީ، ނުވަތަ ލިބިގެންދާ ފިލާވަޅަކީ، ކީރިތި ޤުރުއާން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބާވާލައްވާފަ މިވަނީ ތަފާތު ޤިރާއަތްތަކަށޭ. އެހެންވީމަ އެއްބައި ޤިރާއަތްތަކުގަ ސޫރަތުލް ފާތިޙާގެ އާޔަތެއް ގޮތުގަ ކަނޑައަޅުއްވާފަ ވަނިއްޔޭ، އަދި އަނެއްބައި ޤިރާއަތްތަކުގަ ސޫރަތުލް ފާތިޙާގެ އާޔަތެއް ނޫންކަމަށް ކަނޑައަޅުއްވާފަ ވަނީ. މިފަދައިން ބުނުމޭ އެންމެ ރަނގަޅީ، އެންމެ ރަނގަޅީ ޝަންޤީޠީ ރަޙިމަހުﷲ ވިދާޅުވަނީ. އެއާ އެކުގަ ސޫރަތުލް ފާތިޙާގެ އާޔަތެއް ނޫންކަމަށް ވިދާޅުވިޔަސް، ބައެއް ބޭކަލުން ބިސްމި ނަމާދުތަކުގަ ބާރަށް ވިދާޅުވެފަ އެބަހުރި. ހަމަ އެއާއެކުގަ ބައެއް ބޭފުޅުން ސޫރަތުލް ފާތިޙާގެ އާޔަތެއްކަމަށް ވިދާޅުވެފަ، ބިސްމި ނަމާދުތަކުގަ ސިއްރުން ވިދާޅުވެފަ އެބަހުރި. މިގޮތަށް އެބޭފުޅުން އެ ވިދާޅުވާ ސަބަބުތަކެއް ވެސް އެބަހުރި. އޭގެ ތެރޭގަ އެބޭފުޅުން ވިދާޅުވަނީ ނަމާދަކީ ތަފާތު ކަމެކޭ. އެހެންވީމަތާއޭ އަޅުގަނޑުމެން އެންމެންވެސް ޤަބޫލު ކުރާ ހަގީގަތެކޭ ނުވަތަ ޤަބޫލު ކުރަނީ ސޫރަތުލް ފާތިޙާގެ އާޔަތެއް ނޫންކަމަށް އާމީންއަކީ. އެހެންނަމަވެސް އަޅުގަނޑުމެން އެންމެންވެސް ސޫރަތުލް ފާތިޙާ ކިޔާފަ އަޅުގަނޑުމެން އެންމެންވެސް އާމީން އެބަ ކިޔައޭ. އަދި ޖަހްރިއްޔަ ނަމާދުތަކުގަ އަޅުގަނޑުމެން އާމީން އެބަ ބާރަށް ކިޔައޭ. އެއީ ސޫރަތުލް ފާތިޙާގެ އާޔަތެއް ނޫން. އަޅުގަނޑުމެން އެންމެންވެސް ޤަބޫލު ކުރާ ހަގީގަތެއް. އެހެންނަމަވެސް ނަމާދު މީ މުޅިން ތަފާތު އަޅުކަމެކޭ. އެހެންމަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދަސްކޮށްދެއްވާފާ ސުންނަތަކީ މިއީއޭ. ނަމާދުގެ ޖަހުރިއްޔަ ނަމާދުތަކުގަ އާމީން ބާރަށް ކިޔުމޭ. އެހެންވީމަ ބިސްމިއަކީ އަދި ބިސްމީގެ މައްސަލައަކީ މުޅިން ތަފާތު މައްސަލައެކޭ. މާނައަކީ ސޫރަތުލް ފާތިޙާގެ އާޔަތެއް ކަމަށް ބުންޏަސް ނުވަތަ ނުބުނި ކަމުގަ ވީނަމަވެސް ނަމާދުގަ ކިޔަވާއިރުގަ މުޅިން ތަފާތު ވެގެން ދާނެ. އެއާ އެކުގަ ބައެއް ބޭފުޅުންގެ ހިތްޕުޅުގަ އުފެދިގެން ދާނެ ސުވާލެއް މީ، ސޫރަތުލް ފާތިޙާގަ ވަނީ ހަތް އާޔަތް. މިކަމަށް ހުރިހާ ޢިލްމުވެރިން އިއްތިފާޤުވެ ވަޑައިގަންނަވާ. އެކަމުގެ ދަލީލަކީ މާތް ﷲ ވަޙީ ކުރައްވާފައިވޭ، وَلَقَدْ آتَيْنَاكَ سَبْعًا مِنَ الْمَثَانِي. ތިމަން އިލާހު ތަކުރާރުކޮށް ކިޔެވޭ ހަތް އާޔަތް ކަލޭގެފާނަށް ބާވާލެއްވީމު. އެހެން ތަކުރާރުކޮށް ކިޔެވޭ ހަތް އާޔަތަކީ ސޫރަތުލް ފާތިޙާ ކަމަށް ހުރިހާ ޢިލްމުވެރިން އިއްތިފާޤުވެ ވަޑައިގަންނަވާ. އެހެން ސޫރަތުލް ފާތިޙާގަ ހިމެނިގެން މިދަނީ ހަތް އާޔަތް. އެހެން ނަމަވެސް، ބާޠިލު ބައެއް ފިރުޤާތަކުގެ އަހުލުވެރިން އެބަ ބުނޭ، ހަ އާޔަތް ކަމުގަ ނުވަތަ އަށް އާޔަތް ކަމުގަ. އެހެންނަމަވެސް އެއީކީ އަހުލުއްސުންނަތި ވަލްޖަމާޢަތުގެ އަހުލުވެރިންނެއް ނޫން. އެހެން އަޅުގަނޑުމެން އެންމެން ޤަބޫލު ކުރަނީ ހަތް އާޔަތް ކަމުގަ. އެހެން ބައެއް ބޭފުޅުންގެ ހިތްޕުޅުގަ ސުވާލު އުފެދިދާނެ، ބިސްމިއަކީ މިއީ ސޫރަތުލް ފާތިޙާގެ އާޔަތަކަށް ނުވަންޏާ ހަތް އާޔަތެއް ނުވާނެ ނޫން. ނޫން. ބިސްމިއަކީ ސޫރަތުލް ފާތިޙާގެ އާޔަތެއް ނޫނޭ ވިދާޅުވާ ބޭފުޅުން ވެސް ހަތް އާޔަތް ހަމަ ކުރައްވާ ސޫރަތުލް ފާތިޙާ. އެއީ، އަޅުގަނޑުމެން މި ސޫރަތުލް ފާތިޙާގެ އާޔަތްތަކަށް ބަލާލާ، އަޅުގަނޑުމެން މުޞްޙަފްތަކުން އަޅުގަނޑުމެން ބަލާލުމުން ފެންނާނެ. މިހާރު އަޅުގަނޑުމެންނަށް ޗާޕުކުރެވިފާ މުޞްޙަފްތަކުން ފެންނާނެ ސޫރަތުލް ފާތިޙާ އެއްވަނަ އާޔަތުގެ ގޮތުގަ. ފަހު އާޔަތް އިންނާނީ صراط الذين أنعمت عليهم غير المغضوب عليهم ولا الضالين. މި އާޔަތް މީ ފަހު އާޔަތް ގޮތުގަ ނުވަތަ ހަތްވަނަ އާޔަތުގެ ގޮތުގަ އަޅުގަނޑުމެންނަށް ފެންނާނެ. އެހެނަސް ބިސްމިއަކީ އެއީ ސޫރަތުލް ފާތިޙާގެ އާޔަތެއް ނޫން ކަމަށް ވިދާޅުވާ ބޭފުޅުން ވިދާޅުވަނީ، صراط الذين أنعمت عليهم، މިއީ ހަވަނަ އާޔަތު. ހަތްވަނަ އާޔަތަކީ، غير المغضوب عليهم ولا الضالين. މިއީ ހަތްވަނަ އާޔަތު. އެހެންވީމަ، މި އާޔަތް މިއިންނަނީ ދެބަޔަކަށް ބައްސަވާލައްވާފަ، ބިސްމިއަކީ ސޫރަތުލް ފާތިޙާގެ އާޔަތެއް ނޫން ކަމަށް ވިދާޅުވާ ބޭފުޅުން. ކޮންމެއަކަސް ބިސްމީގެ މައްސަލައަކީ މީ ވަރަށް ތަފްސީލުކޮށް އަޅުގަނޑުމެންނަށް އެކަމާ ބެހޭގޮތުން ވާހަކަ ދެއްކިދާނެ މައުޟޫޢެއް. އެހެންނަމަވެސް އަޅުގަނޑު މިހާ ހިސާބުން ބިސްމީގެ މައުޟޫޢު ތަންކޮޅެއް ކުރުކޮށްލާފަ، ސޫރަތުލް ފާތިޙާގެ ތަފްސީރަށް މިހާ ހިސާބުން ޖެހިލާނެ. ސޫރަތުލް ފާތިޙާގަ ބަޔާންވެގެންވާ މައުޟޫޢުތަކަށް ބަލާލާއިރުގަ، މި ސޫރަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާންކޮށްދެއްވާފަ ވޭ އެ އިލާހުގެ ސިފަފުޅުތަކާ ނަންފުޅުތައް. އެ އިލާހުއަށް ލިބިވަޑައިގެންފައިވާ ބައެއް ސިފަފުޅުތަކާ ނަންފުޅުތައް މި ސޫރަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ކުރައްވާފަވޭ. ހަމަ އެއާއެކުގަ ޤިޔާމަތްދުވަހުގެ ވާހަކަ މި ސޫރަތުގަ ބަޔާންކޮށްދެއްވާ އަޅުގަނޑުމެންނަށް އެދުވަހާ މެދުގަ ރައްކާތެރިވުމަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހަނދުމަކޮށްދެއްވާފަވޭ. އަދި އަޅުކަންތަކުގަ ﷲ ތަޢާލާ އެއްކައުވަންތަ ކުރުން ނުވަތަ އުލޫހިއްޔަތުގެ ވާހަކަ ރުބޫބިއްޔަތަށްވުރެ ކުރިން ގެންނަވާފަވޭ. ހަމަ އެއާއެކުގަ އަލް އިސްތިޢާނާގެ ވާހަކަ ބަޔާންކޮށްދެއްވާފަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކަންކަމުގަ އެދުން. އަޅުގަނޑުމެން ކަމަކަށް އެދޭކަމުގަ ވާނަމަ އެދެން ޖެހޭނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ފަރާތުންކަން މި ސޫރަތުގަ ބަޔާންކޮށްދެއްވާފަ. ހަމަ އެއާއެކު ދުޢާ ކުރުމުގެ މުހިއްމުކަން އަޅުގަނޑުމެންނަށް މި ސޫރަތުގަ ބަޔާންކޮށްދެއްވާފަވޭ. ހަމަ އެއާއެކުގަ ސޫރަތުލް ފާތިޙާއަކީ އެންމެ މާތް އެއް ދުޢާ. މީ ކީރިތި ޤުރުއާނުގަ ބަޔާންވެގެންވާ އެންމެ މާތް ދުޢާ. އެހެން އަޅުގަނޑުމެން ގިނަގިނައިން މި ދުޢާ ކިޔަން ޖެހޭނެ. ސޫރަތުލް ފާތިޙާއަކީ ދުޢާއެއްކަމުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލައްވާފަވާ. އަދި ސީދާވެގެންވާ ތެދު މަގަކީ ކޮބައިކަން މި ސޫރަތުގަ ވަރަށް ތަފްސީލުކޮށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާންކޮށްދެއްވާފަ. އަދި މަގުފުރެދިގެންވާ މީހުންގެ މަގަކީ ކޮބައިކަން، ޞިރާޠުލް މުސްތަޤީމް ނުވަތަ ސީދާވެގެންވާ ތެދު މަގު ފިޔަވާ ދެން ހުރި މަގުތަކަކީ ކޮބައިކަން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ސޫރަތުގަ ވަނީ ބަޔާންކޮށްދެއްވާފަ. ﷲ ތަޢާލާ ވަޙީ ކުރައްވާފަވޭ، الحمد لله رب العالمين. ޙަމްދު ލިބިވޮޑިގެން ވަނީ ޢާލަމްތަކުގެ ވެރި ﷲ އަށޭ. ޙަމްދު މީ ޢަރަބި ބަހުގަ ފުރިހަމަ ސަނާ. މާނަޔަކީ، ޙަމްދު ލިބިގެންވާ ފަރާތަށް ފުރިހަމަވެގެންވާ ފުރިހަމަކަމާ ލޯތްބާ މަތިވެރިކަން ނިސްބަތްކުރުން. އަޅުގަނޑުމެންނަށް އަޑުއިވޭނެ މީހުންނަށް މަދަޙަ ކިޔާ އަޑު. މީހުންނަށް މަދަޙަ ކިޔާ އަޑު އިވޭ. އެހެންނަމަވެސް މަދަޙަ ކިޔުމާ، ޙަމްދު ކިޔުމާ، ނުވަތަ ޙަމްދު ކުރުމާ މި މުޅިން ތަފާތު ދެކަމެއް. ސަބަބަކީ، މީހަކު ޙަމްދެއް ނުކުރާނެ ލޯތްބާ އެކުގަ މެނުވީ. އެހެންނަމަވެސް މީހަކު މަދަޙަ ކިޔާފާނެ މީހަކަށް އެ މީހާދެކެ މާބޮޑަށް ލޯބި ނުވި ކަމުގަ ވީނަމަވެސް. މިސާލަކަށް ވެރިޔަކަށް މަދަޙަ ކިޔާފާނެ އޭނަ ދެކެ ބިރުން. ނުވަތަ މީހަކަށް ސަނާ ކިޔާފާނެ، މަދަޙަ ކިޔާފާނެ، ކޮންމެސް އެހެން ސަބަބަކާ ހުރެ، އޭނަ ދެކެ ވަކި ލޯބި ނުވި ކަމުގަ ވީނަމަވެސް. އެހެންނަމަވެސް، ޙަމްދު ކުރި ކަމުގަ ނުވާނެޔޭ، އެ ފަރާތަކަށް ލޯތްބާ އެކުގަ އެކަމެއް ކުރުމުން މެނުވީ. ހަމަ އެއާއެކުގަ ޢިލްމުވެރިން މީގެ ތަފްސީލު ގެންނަވާ އިރުގަ ބަޔާން ކުރައްވާ ޝުކުރާ ޙަމްދުގެ ތަފާތު. ޝުކުރު ކުރެވޭނީ އެއްޗެއްގެ ބަދަލު. އެހެންނަމަވެސް، ޙަމްދު ކުރެވޭނެ އެއްވެސް އެއްޗެއްގެ ބަދަލަކާ ނުލާ. އެހެންވީމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް މެނުވީ މި ޙަމްދު ޙައްޤުވެގެނެއް ނުވޭ. އެހެންވީމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި އަލިފް ލާމް ބޭނުން ކުރައްވާފަ، އަލްޙަމްދުލިއްލާހި. ހުރިހާ ޙަމްދެއް ލިބިވޮޑިގެން ވަނީ ﷲ ތަޢާލާއަށޭ. އެއަށްފަހުގަ ލިއްލާހި، ލިއްލާހި މިތަނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އިސްމުފުޅު ޛިކުރު ކުރައްވާފަ މިވަނީ ޙަރުފު ޖައްރާއެކުގަ. ލާމު، ލާމުގެ އިބިފިލި ޖައްސާ މިންނަ ލި، މީ ޙަރުފު ޖައްރެއް. މީގެ މާނަ ދެގޮތަކަށް ކުރެވޭ. އެއީ އިޚްތިޞާޞް، އެއީ ޚާއްޞަ ކުރުން، އެއްޗެއް ޚާއްޞަ ކުރުން، އަދި އިސްތިޙްޤާޤް، އެ އެއްޗެއް ޙައްޤުވެގެން ވާ ކަމަށް ބުނުން. އެހެންވީމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޚާއްޞަ ކުރެވޭ، އަދި ޙައްޤުވެގެން ވަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށޭ އަޅުގަނޑުމެން މި ބުނަނީ. އެހެންވީމަ އަލްޙަމްދުލިއްލާހިގެ މާނަޔަކީ ހުރިހާ ޙަމްދެއް މިލްކުވެވޮޑިގެން، ލިބިވޮޑިގެން ވަނީ، ޙައްޤުވެގެން ވަނީ ހަމައެކަނި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށޭ. އެއަށްފަހުގަ ވަޙީ ކުރައްވަނީ ރައްބިލް ޢާލަމީން. އެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ސިފަފުޅުތައް މި ގެންނަވަނީ. އެ އިލާހުގެ ސިފަތައް އަޅުގަނޑުމެންނަށް ބަޔާންކޮށްދެއްވަނީ. އެ އިލާހުއީ ޢާލަމްތަކުގެ ވެރި ﷲ އޭ. އައްރައްބު ނުވަތަ ރައްބު މި ކަލިމަ ގެނައުމުގެ ކުރީގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ބަޔާން ކުރައްވާފަ އަލްޙަމްދުލިއްލާހިގެ މާނަ އަޅުގަނޑު ބަޔާންކޮށްލަ ދޭން ބޭނުން. އެއީ، ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘްފުޅު ކުރައްވާފަވޭ، أحب الكلام إلى الله أربع. ﷲ ތަޢާލާގެ ޙަޟްރަތުގަ އެންމެ ލޮބުވެތި ވޮޑިގެން ވަނީ ހަތަރު ކަލިމައެކޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ އެންމެ ލޮބުވެތި ވޮޑިގެން ވަނީ ހަތަރު ކަލިމައެކޭ. لا يضرك بأيهن بدأت. ތިބާ ކޮންމެ ތަނަކުން ފެށި ކަމުގަ ވީނަމަވެސް، މާނައީ މި ހަތަރު ކަލިމައިގެ ތެރެއިން ކޮންމެ ކަލިމައެއް އެންމެ ފުރަތަމަ ކީ ކަމުގަ ވީނަމަވެސް، ތިބާޔަކަށް ގެއްލުމެއް ނެތޭ. އެއަށްފަހުގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބަޔާންކޮށްދެއްވަނީ އެ ހަތަރު ކަލިމަ. އެކަލޭގެފާނު ޙަދީޘްފުޅު ކުރައްވަނީ، سبحان الله والحمد لله ولا إله إلا الله والله أكبر. މި ހަތަރު ކަލިމަ މީ ﷲ ތަޢާލާގެ ޙަޟްރަތުގަ އެންމެ ލޮބުވެތިކަން ބޮޑު ހަތަރު ކަލިމަ. އެހެންވީމަ އަޅުގަނޑުމެން ވީހާވެސް ގިނައިން މި ހަތަރު ކަލިމަ ކިޔަން ޖެހޭނެ. އެހެންވީމަ މި އެއިލާހުގެ ޙަޟްރަތުގަ އެންމެ ލޮބުވެތިވެޑިގެންވާ ކަލިމަތަކުގެ ތެރޭގަ ހިމެނޭ ކަލިމައެއް މީ އަލްޙަމްދުލިއްލާހި. އެއަށްފަހުގަ އިބްނު ޢައްބާސް ރަޟިޔަﷲ ޢަންހުމާ ވިދާޅުވަނީ، އަލްޙަމްދުލިއްލާހިއަކީ މީ ޝުކުރުވެރިވާ ކޮންމެ މީހެއްގެ ވެސް ކަލިމައެކޭ. މާނައަކީ ޝުކުރުވެރިވާ ކޮންމެ މީހަކު ކިޔާނޭ އަލްޙަމްދުލިއްލާހި. އެހެންވީމަތާ އަޅުގަނޑުމެން ކޮންމެ ކަމެއްވެސް، ކޮންމެ ގޮތަކަށް ހިނގި ކަމުގަ ވީނަމަވެސް އަޅުގަނޑުމެން މުސްލިމުންގެ ކަލިމައެއް މީ އަލްޙަމްދުލިއްލާހި. الحمد لله على كل حال. ކޮންމެ ޙާލެއްގަސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދު ކުރަނީ. އެހެންވެގެން އެބޭކަލުން ވިދާޅުވަނީ މީ ޝުކުރުވެރިވާ ކޮންމެ މީހެއްގެ ވެސް ކަލިމައެކޭ މީ. އަޅުގަނޑުމެން ޝުކުރުވެރިވާ ކަމުގަ ވާނަމަ މި ކަލިމަ ޖެހޭނޭ ކިޔަން. އެހެންވެ އާދަމް ޢަލައިހިއްސަލާމް އެކަލޭގެފާނަށް ކިނބިހި އެޅުނު ވަގުތުގަ އެކަލޭގެފާނު ވިދާޅުވި އަލްޙަމްދުލިއްލާހި. އެހެން އަޅުގަނޑުމެން އެދުވަހަށްފަހުގަ އަޅުގަނޑުމެން މުސްލިމުން ކިނބިހި އެޅޭ ކޮންމެ ވަގުތަކު އަލްޙަމްދުލިއްލާހް މިފަދައިން ކިޔަން. ހަމަ އެއާއެކުގަ ނޫޙުގެފާނު އެކަލޭގެފާނުގެ ޤައުމުގެ މީސްތަކުންގެ އެ އަނިޔާވެރިކަމުން ސަލާމަތް ކުރެއްވި ކަމަށްޓަކާ އެކަލޭގެފާނު އަލްޙަމްދުލިއްލާހި ވިދާޅުވި. އެކަން ބަޔާން ކުރައްވާ ﷲ ތަބާރަކަ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ، فقل الحمد لله الذي نجانا من القوم الظالمين. ކަލޭގެފާނު ވިދާޅުވާށޭ އަލްޙަމްދުލިއްލާހިއޭ، އެއީ ނުބައި މީސްތަކުންގެ ކިބައިން، އެ އަނިޔާވެރިންގެ ކިބައިން ސަލާމަތްކުރެއްވި، ކަލޭގެފާނު ސަލާމަތްކުރެއްވި އިލާހެއް. އިބްރާހީމް ޢަލައިހިއްސަލާމް އެކަލޭގެފާނު މުސްކުޅިފުޅުވި ދުވަހުގަ ﷲ ތަބާރަކަ ވަތަޢާލާ އެކަލޭގެފާނަށް އިސްޙާޤުގެފާނާ އިސްމާޢީލުގެފާނު ދެއްވި. އެހިނދު އެކަލޭގެފާނު އަލްޙަމްދުލިއްލާހި ވިދާޅުވި. އެކަން ބަޔާން ކުރައްވާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ، الحمد لله الذي وهب لي على الكبر إسماعيل وإسحاق. ތިމަން ކަލޭގެފާނު މުސްކުޅިފުޅުވި ދުވަހުގަ އިސްމާޢީލުގެފާނާ އިސްޙާޤުގެފާނު ދެއްވި ފަރާތަށް ޙަމްދު ކުރަމޭ، ނުވަތަ ޙަމްދު ހުއްޓޭ. އެހެންވީމަ އަޅުގަނޑުމެން ޝުކުރުވެރިވާ ކަމުގަ ވާ ނަމަ، ﷲ ތަބާރަކަ ވަތަޢާލާ ދެއްވި ނިޢުމަތްތަކަށް ޝުކުރުވެރިވާ ކަމުގަ ވާ ނަމަ، އަޅުގަނޑުމެން ވީހާވެސް ގިނައިން އަލްޙަމްދު ކިޔަން ޖެހޭ. އެއަށްފަހުގަ ރައްބުގެ މާނަޔަށް ޖެހިލާއިރު، ޢަރަބި ބަހުގަ ރައްބު ބޭނުން ކުރެވޭ ތަފާތު މާނަތަކުގަ، ރައްބު ބޭނުން ކުރެވޭ ތަފާތު މާނަތަކުގަ އެގޮތުން ސައްޔިދު މާނާގަ ބޭނުން ކުރެވޭ، މާލިކް އެއީ ކަންތައްތައް މިލްކުވެގެންވާ ފަރާތުގެ މާނާގަ ބޭނުން ކުރެވޭ، މުދައްބިރު ކަންތައްތައް ހިންގަވާ ފަރާތުގެ މާނާގަ ބޭނުން ކުރެވޭ، އަލް މުޞްލިޙް ކަންކަން އިޞްލާޙު ކުރާ ފަރާތުގެ މާނާގަ ބޭނުން ކުރެވޭ، އަލް މުރައްބީ ތަރުބިއްޔަތު ކުރާ ފަރާތުގެ މާނާގަސް ބޭނުން ކުރެވޭ. އެހެންވެ ޢަރަބި ބަހުގަ މަންމަޔަށް ބޭނުން ކުރެވޭ މުރައްބީ ނުވަތަ ރައްބުލް ބައިތު. ރައްބުލް ބައިތު، ގޭގެ ރައްބު. މަންމަޔަށް ބޭނުން ކުރޭ. ސަބަބަކީ ދަރިން ތަރުބިއްޔަތު ކުރުމުގެ އެންމެ ބޮޑު މަސްއޫލިއްޔަތު އެޅިފަ ވަނީ މަންމައިންގެ ކިބައިން. ނުވަތަ އެންމެ ބޮޑަށް އެކަމުގަ އުޅުއްވާ ބޭފުޅުންނަކީ މަންމައިން. އެހެންވީމަ ރައްބުލް ބައިތު މަންމައިންނަށް ޢަރަބި ބަހުގަ ބޭނުންކޮށް އުޅޭ. ހަމަ އެއާއެކުގަ ވެރިފަރާތަށްވެސް ރައްބު ބޭނުން ކުރެވޭ. އެހެންވެ ޢަރަބި ބަހުގަ ބައްޕައިންނަށްވެސް ރައްބުލް ބައިތު ބޭނުން ކުރެވޭ. އެ ގޭގެ ވެރިފަރާތުގެ ގޮތުގަ ޢާއްމު ގޮތެއްގަ ވެފަ ވާނީ ބައްޕައިން. އެހެންވީމަ ރައްބުލް ބައިތު ބައްޕައިންނަށް ޢަރަބި ބަހުގަ ބޭނުން ކުރެވޭ. ހަމަ އެއާއެކުގަ އަލް ޚާލިޤު، ޚަލްޤު ކުރައްވާ ފަރާތުގެ ގޮތުގަވެސް ރައްބު ބޭނުން ކުރެވޭ. އަދި އަލް މަޢްބޫދު، އަޅުކަން ކުރެވޭ ފަރާތުގެ ގޮތުގަވެސް ޢަރަބި ބަހުގަ ރައްބު ބޭނުން ކުރެވޭ. މީ އަޅުގަނޑުމެން ބޭނުން ކުރާ މާނަޔަކީ. އެހެންވެ، ޅެންވެރިޔަކު ވިދާޅުވެފަވޭ، أرب يبول الثعلبان برأسه لقد ذل من بالت عليه الثعالب. އެ އެއްޗެއްގެ ބޮލަށް ހިޔަޅު ކުޑަކަމުދާ އެއްޗެއް ވާނެ ހެއްޔޭ ރައްބަކަށް؟ ހަމަ ކަށަވަރުން ވެސް އެ އެއްޗެއްގެ ބޮލަށް ކުޑަކަމުދާ އެއްޗެއް ވާނީ ނިކަމެތިވެގެން. މިހެން އެ ޅެންވެރިޔާ މި ޅެން ހަދަން ޖެހުނު ސަބަބަކީ، އެ ޅެންވެރިޔާ އަޅުކަން ކުރަމުން ގެންދިޔައީ ބުދަކަށް. އެ ޅެންވެރިޔާ އަޅުކަން ކުރަމުން ދިޔަ ބުދަށް ހިޔަޅެއް އައިސް ކުޑަކަމުދާ މަންޒަރު އޭނަޔަށް ފެނުނީމަ މި ޅެން ހެދީ. އެހެންވީމަ މި ހިސާބުން އަޅުގަނޑުމެން އެނގިގެންދަނީ ޢަރަބި ބަހުގަ ރައްބު ބޭނުން ކުރެވޭކަން، މަޢުބޫދުގެ މާނަޔަކަށް އަޅުކަން ކުރެވޭ ފަރާތުގެ މާނައިގަ. އެހެންވީމަ އަލިފް ލާމް ބޭނުންކޮށްގެން އައްރައްބު މިފަދައިން ބޭނުންކޮށްފި ކަމުގަ ވާ ނަމަ، ތިން ސިފައެއް އޭގަ ހިމެނެން ޖެހޭ. މާނައަކީ އެ އައްރައްބުގަ ތިން ސިފައެއް ހިމެނިގެން ވާނެ ނުވަތަ ލިބިވޮޑިގެން ވޭ. އެއީ ޚަލްޤު ކުރެއްވުން، އެއް ސިފައަކަށް ޚަލްޤު ކުރެއްވުން. ހަމަ މިއާއެކުގަ މިލްކު ކުރެއްވުން، ހުރިހާ އެއްޗެއް މިލްކު ކުރެއްވުން، ތަދުބީރު ކުރެއްވުން، ހުރިހާ ކަމެއް ތަދުބީރު ކުރެއްވުން. މި ތިން ސިފަ އެ ފަރާތަކަށް ލިބިގެން ވަންޏާ އައްރައްބުއޭ މި ބުނަނީ. އެހެންވީމަ އައްރައްބު އަލިފް ލާމް ބޭނުންކޮށްފި ކަމުގަ ވާނަމަ މި ސިފަ ލިބިވޮޑިގެން ވާނީ ހަމައެކަނި ﷲ ތަބާރަކަ ވަތަޢާލާއަށް. އެއީ އަޅުގަނޑުމެން އެއްވެސް މީހަކު، އަދި އަޅުގަނޑުމެން މިސާލަކަށް ގެއެއް އެމީހަކަށް މިލްކުވެގެން ވި ކަމުގަ ވީ ނަމަވެސް، ޢަރަބި ބަހުގައި ގޭގެ ވެރިފަރާތޭ ބުނި ކަމުގަ ވީ ނަމަވެސް، ހުރިހާ އެއްޗެއްގެ ވެރިފަރާތަކީ އެއީ ކަމުގަ ނުބުނެވޭނެ. ހަމަ އެއާއެކުގަ އެއްޗެއް މިސާލަކަށް އުފެއްދީ، ޚަލްޤު ކުރީ، މިސާލަކަށް ފޯނެއް މީހަކު އުފައްދަފާނެ. އެހެންނަމަވެސް އޭރަކު ނުބުނެވޭ ހުރިހާ އެއްޗެއް ޚަލްޤު ކުރެއްވީ މީނައެކޭ، ހުރިހާ އެއްޗެއް އުފެއްދީ މީނައެކޭ. ހަމަ އެއާއެކުގަ ތަދުބީރު ކުރުން، ކަންކަމެއް މީހަކު ތަދުބީރު ކޮށްފާނެ، ކަންކަމެއް މީހަކު ކޮށްފާނެ، ހިންގަފާނެ، އިންތިޒާމު ކޮށްފާނެ. އެހެންނަމަވެސް އޭގެ މާނައެއް ނޫނޭ ހުރިހާ ކަމެއް އޭނަ އިންތިޒާމު ކުރުމެއް. އެހެން މި ހުރިހާ ކަމެއް އިންތިޒާމް ކުރައްވާ، ހުރިހާ ކަމެއް މިލްކުވެވޮޑިގެންވާ، ހުރިހާ ކަމެއް ޚަލްޤު ކުރައްވާ، ހުރިހާ އެއްޗެއް ޚަލްޤު ކުރައްވާ ފަރާތްތަކީ ހަމައެކަނި ﷲ ތަބާރަކަ ވަތަޢާލާ. އެހެންވީމަ ރައްބުލް ޢާލަމީން، އެއަށްފަހުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ކުރަނީ ޢާލަމްތަކުގެ ވެރި ފަރާތުގެ ގޮތުގަ. މުޟާފް، މުޟާފު އިލައިހި ގޮތުގަ. މާނައަކީ އެއްޗެއް ނިސްބަތް ކުރަނީ ޢާލަމްތަކަށް. އެހެންވީމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަކީ ނުވަތަ އެ ރައްބަކީ އެއީ ޢާލަމްތަކުގެ ވެރި ފަރާތުގެ ގޮތުގަ އެއިލާހު ބަޔާން ކުރައްވަނީ. އެހެންވީމަ ޢާލަމްގެ މާނަޔަށް ބަލާއިރުގަ އެއީ ﷲ ތަޢާލާ ފިޔަވާ ދެން ހުރި ހުރިހާ އެއްޗެއް. ﷲ ތަޢާލާ ފިޔަވާ ދެން ހުރި ހުރިހާ އެއްޗެއް. އެއީ އިންސާނުން ކަމުގަ ވީ ނަމަވެސް، ޖިންނިން ކަމުގަ ވީ ނަމަވެސް، ނުވަތަ މަސްމަހާމެހި ކަމުގަ ވީ ނަމަވެސް، ޖަނަވާރުން ކަމުގަ ވީ ނަމަވެސް، ދޫނި ސޫފާސޫފި ކަމުގަ ވީ ނަމަވެސް، އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފިޔަވާ ދެން ހުރި ކޮންމެ އެއްޗަކަށް ޢަރަބި ބަހުގަ ބޭނުން ކުރަނީ ޢާލަމްތަކެއް. ޢާލަމްތަކެއް. މިހެން ކިޔުނު ސަބަބަކީ، ޢާލަމް ނުވަތަ ޢާލަމީން ކިޔުނު ސަބަބަކީ، އެތަކެއްޗަކީ، އެތަކެއްޗެއް ހެއްދެވި ފަރާތެއް ނުވަތަ އިލާހެއް ވާކަމަށް ދަލީލު ކުރާ ޢަލާމާތެކޭ. މާނައަކީ އިންސާނުންތަކެއް ވުމަކީ، އެ އިންސާނުންތަކެއް އުފެއްދެވި ފަރާތެއް ވާކަމުގެ ދަލީލެކޭ ނުވަތަ ޢަލާމާތެކޭ. އެހެންވީމަ ޢާލަމް މި ކަލިމަ ޢަރަބި ބަހުގަ ނެގިފަ މި ވަނީ ޢަލާމާތުން ނުވަތަ ޢަލަމް، މާނައަކީ ޢަލާމާތް. އެހެންވީމަ އިންސާނުން ވަންޏާ އޭގެ އޮބެތި ޢަލާމާތެއް، ﷲ ތަޢާލާ ވޮޑިގެންވާ ކަމުގެ ޢަލާމާތެކޭ. އެ ފަރާތެއް އުފެއްދި ފަރާތެއް އެބަ ވެޔޭ. އެ މިސާލަކަށް ޖަމަލަކަށް ބަލި ކަމުގަ ވީ ނަމަވެސް، އެ ޖަމަލު އުފެއްދެވި ފަރާތެއް ވާނެ. ނުވަތަ މިސްކިތެއް ހެދި ކަމުގަ ވާނަމަ، އެ މިސްކިތެއް ހެދި ފަރާތެއް ވާނެ. ކޮންމެސް ފަރާތަކުންތާ ހަދާނެ. ނުވަތަ އުފައްދަވާނެ. އެހެންވީމަ، ޢާލަމްތައް، ހުރިހާ ޢާލަމްތައް، އެއީ އިންސާނުންނާ، ޖިންނީންނާ، ދޫނި ސޫފާސޫތްޕާ، މަސްމަހާމެއްސާ، ދެންވެސް ﷲ ތަބާރަކަ ވަތަޢާލާ އުފައްދަވާފައިވާ ހުރިހާ ތަކެއްޗެއް. އެހެންވީމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ކުރައްވަނީ މި ހުރިހާ ފަރާތެއްގެ ވެރި އިލާހޭ. ކޮންމެއަކަސް، ރައްބު ކަމަށް ދަޢުވާކުރި ނުވަތަ އިލާހެއް ކަމަށް ދަޢުވާކުރި ފަރާތެއް މި ފިރުޢައުނު. އެ މޫސާ ޢަލައިހިއްސަލާމް ވަޑައިގެން އެކަލޭގެފާނަށް ނުވަތަ ފިރުޢައުނަށް ދީން ބަޔާންކޮށްދެއްވި. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އަޅުކަން ކުރުމަށް ބަޔާންކޮށްދެއްވި. ރައްބުލް ކާއިނާތަށް އަޅުކަން ކުރުމަށް ފިރުޢައުނަށް އަމުރު ކުރެއްވި. އެހެންވެ، ފިރުޢައުނު މި ބުނަނީ، ކީރިތި ޤުރުއާނުގަ މި ވާހަކަ ބަޔާން ކުރައްވަނީ. ވަޙީ ކުރައްވާފަވޭ، قال فرعون وما رب العالمين. ފިރުޢައުނު ބުންޏޭ، ކޮބާ ހެއްޔޭ ކަލޭގެފާނު ތި ވިދާޅުވާ ރައްބުލް ޢާލަމީންއަކީ؟ ޢާލަމްތަކުގެ ވެރި ރައްބަކީ ކޮބާ ހެއްޔޭ؟ މޫސާގެފާނު އޭގެ ތަފްޞީލު ބަޔާން ކުރައްވަނީ، އެކަންވެސް ބަޔާން ކުރައްވަނީ ކީރިތި ޤުރުއާނުގަ. އެކަލޭގެފާނު ވިދާޅުވި ބަސްފުޅު، قال رب السماوات والأرض وما بينهما. އެކަލޭގެފާނު ވިދާޅުވި، މާނައަކީ މޫސާގެފާނު ވިދާޅުވި، އެއީ އުޑުތަކާ، ބިންތަކާ، އަދި އެ ދެމެދުގަ ވާހާ ތަކެއްޗެއްގެ ވެރި ރައްބެއް. އެދެމެދުގަ ވާހާ ތަކެތި. މާނައަކީ އުޑުތަކުގަ ވާ އެންމެހާ މަޚްލޫޤުންތައް، އޭގެ ތެރޭގަ މަލާއިކަތް ބޭކަލުން، އެފަހުގަ ބިންތަކުގަ ވާ މަޚްލޫޤުންތައް، އިންސާނުންނާ ޖިންނީންނާ ދެންވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޚަލްޤު ކުރެއްވި އެންމެހާ މަޚްލޫޤުން، އަދި އެ ދެމެދުގަ ވާހާ މަޚްލޫޤުންތައް، އޭގެ ތެރޭގަ ދޫނި ސޫފާސޫފި ހިމެނޭ. މި ހުރިހާ މަޚްލޫޤުންތަކެއްގެ ވެރި ފަރާތަކީ އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއޭ. އެހެން އަލްޙަމްދުލިއްލާހި ރައްބިލް ޢާލަމީންގެ މާނަޔަކީ އެއީ އުޑުތަކާ ބިމާ އަދި އެ ދެމެދުގަ ވާހާ ތަކެއްޗެއްގެ ވެރި ރައްބު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔަށް ޙަމްދު ހުއްޓޭ. އެހެން އަޅުގަނޑުމެން ނަމާދުތަކުގަ މި އާޔަތް ކިޔެވޭ ހިނދުގަ މިކަންކަމަށް ވަރަށް ބޮޑަށް ވިސްނާގެން އަޅުގަނޑުމެން އެ އާޔަތް ކިޔާކަމުގަ ވާނަމަ އަޅުގަނޑުމެންނަށް ޚުޝޫޢަތްތެރިވެވޭނެ، ﷲ ތަބާރަކަ ވަތަޢާލާއަށް ބިރުވެތިވެ ހުރެ ނަމާދު ކުރެވޭނެ. މި އާޔަތުގެ ފައިދާތަކަށް ބަލާއިރުގަ ފުރިހަމަ ޙަމްދު ލިބިވޮޑިގެންވަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށްކަން އަޅުގަނޑުމެންނަށް އެނގިގެން އެބަދޭ. އަދި ޙަމްދު ޙައްޤުވެގެން ވަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށްކަން އެބަ އެނގިގެންދޭ. އުލޫހިއްޔަތުގެ ސިފަ، ރުބޫބިއްޔަތުގެ ސިފަޔަށްވުރެ ކުރިން އަޅުގަނޑުމެން ގެންނަން އެބަ ޖެހޭކަން އަޅުގަނޑުމެންނަށް އެނގިގެން އެބަދޭ. އަދި ހުރިހާ ޢާލަމްތަކަށް، ހުރިހާ ޢާލަމްތަކުގެ ވެރި ފަރާތަކީ އެއީކަން އަޅުގަނޑުމެންނަށް އެނގިގެން އެބަދޭ. މާނައަކީ އިންސާނުންގެ ރައްބަކީ ވެސް އެއީ، ޖިންނިންގެ ރައްބަކީ ވެސް އެއީއޭ، އަދި ދޫނި ސޫފާސޫފީގެ ރައްބަކީ ވެސް އެއީއޭ. އެފަހުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ، އައްރަޙްމާނިއްރަޙީމް، ރަޙްމާންވަންތަ، ރަޙީމްވަންތަ އިލާހު. ކުރިން އަޅުގަނޑު ދަންނަވާލި، ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް، މި އާޔަތުގެ ތަފްސީރު ނުވަތަ ބަސްމަލާގެ ތަފްސީރުގަ އަޅުގަނޑު އައްރަޙްމާނިއްރަޙީމްގެ ތަފްސީލަށް ނުދިޔައީ މި ސަބަބަށްޓަކާ. މާނައަކީ، އަލްޙަމްދުލިއްލާހި ރައްބިލް ޢާލަމީން، އައްރަޙްމާނިއްރަޙީމް، މި އާޔަތް އަންނާތީ އަޅުގަނޑު ކުރިން މި ވާހަކަ ދަންނަވާނުލީ. ކޮންމެއަކަސް، އައްރަޙްމާނިއްރަޙީމްގެ މާނައަކީ ރަޙްމާންވަންތަ، ރަޙީމްވަންތަ އިލާހު. އެހެން މި އަންނަނީ ކުރީ އާޔަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާންކޮށްދެއްވާފައި ﷲ ތަޢާލާގެ އިސްމުފުޅު. އެހެން އެ އިލާހުގެ އިތުރު ތަފްސީލެއް މި އަންނަނީ. އެ އިލާހުގެ އިތުރު ސިފަފުޅުތަކެއް، އިތުރު ނަންފުޅުތަކެއް މި ބަޔާންކޮށްދެއްވަނީ. އެހެން އައްރަޙްމާން، އައްރަޙްމާންގެ މާނައަކީ ތަނަވަސްވެގެންވާ ރަޙްމަތް ނުވަތަ ތަނަވަސްވެގެންވާ ރަޙްމަތުގެ ވެރި ފަރާތް. އެހެންވީމަ އެއީ މުސްލިމުންނަށްވެސް އަދި ކާފަރުންނަށްވެސް ރަޙްމަތް ދެއްވާ ފަރާތެއް. އެ ރަޙްމަތުގެ ތަނަވަސް ރަޙްމަތް ލިބިވޮޑިގެންވާ ފަރާތަކީ އެއީ. އެހެންވީމަ އަޅުގަނޑުމެން ފެންނާނެ މުސްލިމުންނަށް ވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރިޒުޤު ދެއްވާ. ކާފަރުންނަށް ވެސް، އެ އިލާހު އުރެދުނު ފަރާތްތަކަށް ވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެބަ ރަޙްމަތް ދެއްވާ، ރިޒުޤު ދެއްވާ، އެމީހުން ނޭވާލުމުގެ ފުރުޞަތު އެބަ ދެއްވާ، ދުނިޔޭގަ އުޅުމުގެ ފުރުޞަތު އެބަ ދެއްވާ، އެބައިމީހުންނަށް ދަރިން ދެއްވާ، އަދިވެސް އިތުރު ނިޢުމަތްތައް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެބަ ދެއްވާ. މީ ޢާއްމުކޮށް އެ އިލާހުގެ ރަޙްމަތުގެ ތަނަވަސްކަން އަޅުގަނޑުމެންނަށް ހާމަވެގެން މި ދަނީ. އެހެން ނަމަވެސް ލޮބުވެތި ބޭފުޅުންނޭ، ﷲ ތަބާރަކަ ވަތަޢާލާ ބަޔާންކޮށްދެއްވާފައި އައްރަޙީމް. އައްރަޙީމަކީ އެއީ މުއުމިނުތަކުންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރަޙްމަތުގެ ވާހަކަ ބަޔާންކުރައްވަނީ. މުއުމިނުތަކުންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވާ ރަޙްމަތް. އެހެންވީމަ ކާފަރުތަކުންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނުދެއްވާ އެތައް ރަޙްމަތެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މުއުމިނުތަކުންނަށް އެބަ ދެއްވާ. އެހެންވެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފައިވޭ، يعذب من يشاء ويرحم من يشاء. ﷲ ތަޢާލާ އިރާދަ ކުރެއްވި ފަރާތަކަށް ޢަޛާބު ދެއްވޭ. ނުވަތަ ޢަޛާބު ދެއްވަން އިރާދަ ކުރެއްވި ފަރާތަކަށް އިލާހު ޢަޛާބު ދެއްވައޭ. އަދި ރަޙްމަތް ލެއްވުން އިރާދަ ކުރައްވާ ފަރާތަކަށް އެބަ ރަޙްމަތް ވެސް ލައްވައޭ. އަދި އެއަށްފަހު ވަޙީ ކުރައްވަނީ އެހެން އާޔަތެއްގަ، وكان بالمؤمنين رحيما. އެ އިލާހުއީ މުއުމިނުތަކުންނަށް ރަޙްމަތް ލައްވާ އިލާހު. އެހެން މުއުމިނުތަކުންނަށް އެ އިލާހު ޚާއްޞަ ކުރައްވާފަވޭ އެ އިލާހުގެ ރަޙްމަތް. އެހެންނަމަވެސް ހުރިހާ މަޚްލޫޤުތަކުންނަށް އެ އިލާހު ރަޙްމަތް ލެއްވާ. އެހެންނަމަވެސް ޚާއްޞަ ރަޙްމަތެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މުއުމިނުތަކުންނަށްޓަކާ ވަނީ ލައްވާފަ. އެހެންވީމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން ލައްވާފަ މި ވަނީ އެ އިލާހުގެ މި ރަޙްމަތުގެ ރަޙްމަތް ލިބިގެންވާ ބައެއްގެ ގޮތުގަ. އެކަމަށްޓަކާ އަޅުގަނޑުމެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޝުކުރުވެރިވާން ޖެހޭ. މި އާޔަތުން އަޅުގަނޑުމެންނަށް ލިބިގެންދާ އެންމެ މުހިއްމު ފިލާވަޅަކީ ނުވަތަ އެންމެ މުހިއްމު ފައިދާއަކީ އެ އިލާހުއަށް ލިބިވޮޑިގެންވާ މި ދެ އިސްމުފުޅު. އައްރަޙްމާން އަދި އައްރަޙީމް، މި ދެ އިސްމުފުޅު މި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ސާބިތު ކުރަންޖެހޭ އަހުލުއްސުންނަތި ވަލްޖަމާޢަތުގެ ޢަޤީދާއެއްގެ ގޮތުގަ ނުވަތަ އަޅުގަނޑުމެންގެ ޢަޤީދާއަކީ އައްރަޙްމާނަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އިސްމުފުޅެކޭ، އައްރަޙީމަކީ ވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އިސްމުފުޅެކޭ. މި ދެ އިސްމުފުޅު އަޅުގަނޑުމެން ސާބިތު ނުކުރާހާ ހިނދެއްގަ އަޅުގަނޑުމެންގެ ޢަޤީދާ ފުރިހަމަވެގެން ނުދާނެކަން އަޅުގަނޑުމެންނަށް މި އާޔަތުން އެނގިގެން މިދަނީ. އެއަށްފަހުގަ އިލާހު ވަޙީ ކުރައްވަނީ، مَالِكِ يَوْمِ الدِّينِ، ޤިޔާމަތްދުވަހުގެ ވެރި އިލާހެއް. ޤިޔާމަތްދުވަހުގެ ވެރި އިލާހެއް. އެހެން ރަޙްމަތުގެ ވާހަކަ ކުރީގެ އާޔަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ކުރައްވާފަނީ ރަޙްމަތުގެ ވާހަކަ. ދަންނަވަންތޯ ލޮބުވެތި ބޭފުޅުންނޭ، ކީރިތި ޤުރުއާނުގެ ކޮންމެ އާޔަތެއްވެސް އެއް އާޔަތެއް އަނެއް އާޔަތަކާ ވަނީ ވަރަށް ބޮޑަށް ގުޅި ލާމެހިފަ. އަޅުގަނޑުމެން ކީރިތި ޤުރުއާނުގެ އާޔަތްތަކުގެ މާނަތަކަށް ވަދެ ބަލާލި ކަމުގަ ވީނަމަވެސް، އެ ގުޅުންތައް އަޅުގަނޑުމެންނަށް މާބޮޑަށް ފާހަގަ ނުކުރެވިދާނެ. އެހެންނަމަވެސް އޭގެ ތަފްސީރަށް ރަނގަޅަށް ފުންކޮށް ވިސްނާލާފި ކަމުގަ ވާނަމަ އަޅުގަނޑުމެންނަށް އެނގިގެން ދާނެ ކޮންމެ އާޔަތެއްވެސް އަނެއް އާޔަތަކާ ވަނީ ވަރަށް ބޮޑަށް ގުޅި ލާމެހިފަކަން. ނިކަން ވިސްނަވާ މި އާޔަތްތަކުގަ އައްރަޙްމާނި ރަޙީމް، އެ އިލާހުގެ ރަޙްމާންވަންތަކަމުގެ ނުވަތަ ރަޙީމްވަންތަކަން ބަޔާން ކުރެވުމަށްފަހުގަ ދެން މި ބަޔާން ކުރައްވަނީ، ނުވަތަ ރަޙްމަތުގެ ވާހަކަ ބަޔާން ކުރެވުމަށްފަހު މި ބަޔާން ކުރައްވަނީ مَالِكِ يَوْمِ الدِّينِ، އިންޒާރުގެ ބަސްފުޅެއް ހަގީގަތުގަ. އަޅުގަނޑުމެންނަށް ހަނދާން ކޮށްދެއްވަނީ އެ އިލާހުއަކީ އެއީ ކޮންފަދަ ދުވަހެއްގެ ވެރި އިލާހެއްކަން. އަޅުގަނޑުމެން ގަބޫލުކޮށްފާނެ އެ އިލާހުގެ ރަޙްމަތް އަޅުގަނޑުމެންނަށް ވޭ. ކާފަރުންނަށް ވެސް އެ އިލާހުގެ ރަޙްމަތް އެބަ ލިބެޔޭ. އެހެންވީމަ ބޭނުން ގޮތަކަށް އުޅެވިދާނެ. ނޫން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެބަ ވޭ ދުވަހެއް ކަނޑައަޅުއްވާފަ. އަޅުގަނޑުމެންގެ ހިސާބު ބައްލަވާ ދުވަސް. އެހެންވީމަ އަޅުގަނޑުމެން ބިރުވެތިވާން އެބަ ޖެހޭ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. އެ އިލާހުއަކީ ކިތަންމެ ރަޙްމާންވަންތަ ރަޙީމްވަންތަ އިލާހެއް ކަމުގަ ވީނަމަވެސް، އަޅުގަނޑުމެން އެއާ އެކުގަ އެކަން ގަބޫލު ކުރުމާ އެކުގަ އެ އިލާހަށް ބިރުވެތިވާން އެބަ ޖެހޭ. މީ މި ދެ އާޔަތުގަ ވާ ގުޅުމަކީ. ކޮންމެއަކަސް، مَالِكِ يَوْمِ الدِّينِ، މި އާޔަތުގަ މިވާ މާލިކި މިފަދައިން ކިޔުމުގަ ތަފާތު ޤިރާއަތްތަކެއް އެބަވޭ. އެހެންމަ އެއްބައި ޤިރާއަތްތަކުގަ މިވަނީ މާލިކި. އަނެއްބައި ޤިރާއަތްތަކުގަ މިވަނީ މަލިކި. مَالِكِ يَوْمِ الدِّينِ. އެހެންނަމަވެސް، މި ދެގޮތަކީ ވެސް މި ޞައްޙަ މަގުން ސާބިތުވެފައިވާ ދެގޮތް. އެ މާނައަކީ ދެގޮތަށް ކިޔުމުން ވެސް ފުދޭނެ، ދެގޮތަށް ކިޔުން ވެސް މައްސަލައެއް ނެތޭ، ހަމަ ސާބިތުވެގެން އައިސްފަވާ ކަމެކޭ. މާނައަކީ ތަފާތު ޤިރާއަތްތައް މި ސާބިތުވެގެން އައިސްފަވާ ޤިރާއަތްތަކުގަ އައިސްފަވާ ގޮތެކޭ. އެހެންމަ މާލިކި، މީގެ ތެރެއިން މަލިކި އަނެއް މާލިކިއަށްވުރެ ޚާއްޞަވެގެންވޭ. މާނައަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޚާއްޞަވެގެންވޭ މަލިކި ކީމާ. އެއީ ރަސްކަން. އެހެން މާލިކި ކީމާ މިލްކުވެގެންވާ ކަމަށް. އެހެންމަ އަޅުގަނޑުމެންގެ ތެރެއިން ކޮންމެ މީހަކުވެސް ކޮންމެސް އެއްޗެއް މިލްކުވެގެންވާ ކަމަށް ވެދާނެ. މިސާލަކަށް މި ގަލަން އަޅުގަނޑަށް މިލްކުވެގެންވޭ. އެހެންމަ އަޅުގަނޑު މި ގަލަމުގެ މާލިކު. މި ގަލަމުގެ މާލިކަކީ އަޅުގަނޑު. އެހެންނަމަވެސް އޭގެ މާނައެއް ނޫން މި އެހެން ހުރިހާ އެއްޗެހިތަކަކީ އަޅުގަނޑުގެ އެއްޗެހި ކަމަށް ވުމެއް. ނުވަތަ އެހެން އެއްޗިއްސަކީ އަޅުގަނޑުގެ އެއްޗެހި ކަމަށް ބުނުމަކީ. ހަމަ އެއާއެކުގަ މަލިކި، ރަސްކަން، މީހަކަށް ރަސްކަމެއް ލިބިދާނެ. ފިރުޢައުނަށް ވެސް ރަސްކަމެއް ލިބުނު. އެހެންނަމަވެސް އޭގެ މާނައެއް ނޫން އޭނަޔަށް މުޅި ކާއިނާތުގެ ރަސްކަން ލިބުނު. ސުލައިމާނު ޢަލައިހިއްސަލާމް އެތައް ތަކެއްޗެއްގެ ރަސްކަމެއް ހިންގެވި. އެހެންނަމަވެސް ކާއިނާތުގެ ރަސްކަމެއް އެކަލޭގެފާނު ނުހިންގަވާ. ﷲ ތަބާރަކަ ވަތަޢާލާ ޚާއްޞަކަމެއް. އެހެންވީމަ މި ދެގޮތަށް ޤިރާއަތުގަ އައިސްފާ ވުމަކީ އެކަން ތަނަވަސްވެގެން ދިޔުމުގެ ސަބަބެކޭ. ނުވަތަ ﷲ ތަޢާލާގެ އެ ރަސްކަން ބޮޑުވެގެން ދިޔަ، ނުވަތަ އެކަން ހާމަވެގެންދާ ކަމެކޭ. ދެ ޤިރާއަތުގަ ދެގޮތަށް އައިސްފާ ވުމަކީ އެ ރަޙްމަތެކޭ. އަޅުގަނޑުމެންނަށް އެ ބަޔާންކޮށްދެއްވަނީ. އެހެންވީމަ، މާލިކި އަދި މަލިކި މި ދެގޮތަށްވެސް މިވަނީ ސާބިތުވެގެން އައިސްފަ. މިއާއެކީގަ ބައެއް ބޭފުޅުން ހިތްޕުޅަށް އަރާވަޑައިގެންފާނެ މިހާރު. އެހެންވީމަ، ނަމާދުގަ އަޅުގަނޑުމެންނަށް ކީދާނެ ނުހޭ مَالِكِ يَوْمِ الدِّينِ. ލޮބުވެތި ބޭފުޅުންނޭ، މީގަ ވިސްނާލަން ޖެހޭ ތަންކޮޅަކީ، ތަފާތު ޤިރާއަތްތަކަށް މި ވަނީ ކީރިތި ޤުރުއާން ބާވާލެވިފަ. އެހެންވީމަ އަޅުގަނޑުމެން ކިޔަވާ އިރުގަ ކިޔަވާ ޤިރާއަތަކަށް އަޅުގަނޑުމެން އެ އާޔަތް ކިޔަވަން ޖެހޭ. އެހެންވީމަ އަޅުގަނޑުމެން މިއަދު އަޅުގަނޑުމެން އެނގިދާނެ مَالِكِ يَوْمِ الدِّينِ މި ޤިރާއަތެއް ގޮތް ގޮތެކޭ. އޭގެ މާނައެއް ނޫން އަޅުގަނޑުމެން ކޮންމެ ނަމާދެއްގަ ދެން مَالِكِ يَوْمِ الدِّينِ މިގޮތަށޭ ކިޔާނެކީ. އެއާ އެކީގަ އެ ޤިރާއަތުގަ އަނެއް އާޔަތްތަކުގަ ތަފާތުތަކެއް ހުރެދާނެ. އެހެން މި އާޔަތުގަ މިގޮތަށް އޮތްކަމުގަ ވީނަމަވެސް ދެން ހުރި އާޔަތްތަކުގަ ތަފާތުތަކެއް ހުރެދާނެ. އެހެންވީމަ، އެއް ޤިރާއަތަކަށް ކިޔާ ކަމުގަ ވާނަމަ އަޅުގަނޑުމެން ކިޔަވަން ޖެހޭނެ ދެން މުޅިން ވެސް އެ ޤިރާއަތަކަށް. އެހެން مَالِكِ يَوْمِ الدِّينِ ހިމެނޭ ޤިރާއަތަށް އަޅުގަނޑުމެން ކިޔަވާ ކަމުގަ ވާނަމަ ދެން ހުރި އާޔަތްތައް ވެސް ކިޔަވަން ޖެހޭނެ އެ ޤިރާއަތްތަކަށޭ. މި އަޅުގަނޑުމެން ވަރަށް ގިނަ ފެންނަ މަންޒަރު ބައެއް ޒުވާން ކުދިންގެ ފަރާތުން ހަމަ ކުޑަކުޑަ ޢިލްމެއް ލިބޭއިރަށް އަޅުގަނޑުމެން ވަނީ އެގޮތުގަ ހިފަން. އަޅުގަނޑުމެން ދެން އެހެންމަ، އިނގިރޭސި ބަހުގަވެސް އޮންނާނެ މި މަދު ޢިލްމަކީ އެއީ ވަރަށް ނުރައްކާތެރި ކަމެކޭ. އެހެންވީމަ، އަޅުގަނޑުމެން މިފަދަ ކުޑަކުޑަ ޢިލްމެއް ލިބޭއިރަށް އަޅުގަނޑުމެން ނުވާނެ އެ ޢިލްމު އޭގެ ހަގީގަތަށް ބަލާ ނުލާ އެ ޢަމަލު ކުރާކަށް. އޭގެ ހަގީގަތް އަޅުގަނޑުމެން ޖެހޭނެ ބަލަން. އެހެންވީމަ، مَالِكِ يَوْمِ الدِّينِ މީ އަޅުގަނޑުމެން ކިޔަވާ ޤިރާއަތުގަ އޮންނަ ގޮތް. އެހެން އަޅުގަނޑުމެން ކިޔަވާ ޤިރާއަތުގަ އަޅުގަނޑުމެން ކިޔަވާނެ ގޮތަށް. އެހެން އަނެއް ޤިރާއަތް އަޅުގަނޑުމެން ދަސްކޮށްފަ ހުރި ކަމުގަ ވާނަމަ މައްސަލައެއް ނެތް. އޭރުން އަނެއް އާޔަތްތައް ވެސް އަންނާނެ އެ ޤިރާއަތްތަކަށް އެއްގޮތަށް. އެހެން ނަމަވެސް އޭގެ ތަފްސީލަށް ދެން މާބޮޑަށް އަޅުގަނޑު ނުދާނަން. މި އާޔަތުގެ ތަފްސީލު ނުވަތަ ފައިދާތަކަށް ބަލާއިރުގަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާންކޮށްދެއްވާފަވޭ، މި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާންކޮށްދެއްވާފަވޭ ހުރިހާ ކަމެއްގެ މިލްކުވެރިވެގެންވާ ފަރާތަކީ އެއީކަން. މާލިކި. މިފަދައިން އައިސްފަ ވީމަ އަޅުގަނޑުމެންނަށް އެނގިގެން މި އެބަ ދެޔޭ ހުރިހާ ތަކެއްޗެއް މިލްކުވެރިވެގެން ވަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށޭ. އެއަށް ފަހުގަ މި އަންނަނީ ބަޔާންކޮށްދެއްވަނީ އޭގެ ބޮޑުމިން. އެ ޔައުމިއްދީން. މާލިކި ޔައުމިއްދީން. އެ ދުވަހެއްގެ ވާހަކަ އަންނަނީ. ދުވަހެއްގެ ވާހަކަ. އެއީ ހިސާބު ބައްލަވާ ޖަޒާ ދެއްވާ ދުވަހުގެ ވާހަކަ. ޔައުމް، ޔައުމަކީ ޢަރަބި ބަހުގަ އެ އިރު އަރާގެން ގޮސް އިރު އޮއްސުމާ ދެމެދުގެ ވަގުތު. ލައިލް އޭ މި ކިޔަނީ އޭގެ ފަހުން މި އޮންނަ ވަގުތަށް، ރޭގަނޑުގެ ވަގުތަށް. އެ އިރު އޮއްސިގެން ގޮސް އިރު އަރަންދެން. އެ ޔައުމް. ލައިލް. އެހެންވީމަ ޔައުމް އޭ މި ކިޔަނީ އިރު އަރާގެން ގޮސް އިރު އޮއްސުމާ ދެމެދު. ޔައުމުއްދީން، ޔައުމުއްދީނަކީ އެއީ ޔައުމުލް ޖަޒާ ވަލް ޙިސާބް. ހިސާބު ބައްލަވާ އަދި ޖަޒާ ދެއްވާ ދުވަސް. އެއީ ޤިޔާމަތް ދުވަސް. އެހެންވީމަ، އައްދީން ޢަރަބި ބަހުގަ މި އައިސްފަ ވަނީ ޢަމަލުތަކުގެ ހިސާބު ބެއްލެވުމާ، އެ ޢަމަލުތަކަށް އޭގެ ޖަޒާ ދެއްވުމަށް. އެހެންވީމަ، އޭގެ މާނައިގަ އައްދީން މިތަނުގަ ބަޔާންވެގެން މި ވަނީ. އެހެންވީމަ، ލޮބުވެތި ބޭފުޅުންނޭ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާންކޮށްދެއްވާފަ ވަނީ ވަރަށް ބޮޑު ދުވަހެއްގެ ވާހަކަ. އެއީ ޤިޔާމަތް ދުވަސް. އެ ދުވަހުގަ އަޅުގަނޑުމެންގެ ހިސާބުތައް ބެއްލެވޭނެ ދުވަސް. އަޅުގަނޑުމެން ދުނިޔެމަތީގަ ކޮށްފައިވާ ޢަމަލުތަކުގެ ހިސާބު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބައްލަވާނެ ދުވަސް. އެ އިލާހުގެ ޢަދުލުވެރިކަމުގެ މީޒާން އެ ދުވަހުގަ ބަހައްޓަވާނެ ދުވަސް، ބާވާލައްވާނެ ދުވަސް. އެ މީޒާނަށް އަޅުގަނޑުމެން ކޮށްފައިވާ ޢަމަލުތައް އެޅިގެންދާނެ ދުވަސް. އެހެންވީމަ، އެ ދުވަހުގަ އަޅުގަނޑުމެން ތިބޭނީ ވަރަށް ނިކަމެތިވެގެންވާ ޙާލުގަ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އަޅުތަކުން ތިބޭނީ ވަރަށް ނިކަމެތިވެގެންވާ ޙާލެއްގަ. އަޅުގަނޑުމެން އެ ދުވަހުގަ ހަނދާންވާނެ ދުނިޔެމަތީގަ އަޅުގަނޑުމެން ކޮށްފައިވާ ޢަމަލުތައް. އަޅުގަނޑުމެންނަށް ކިހާ ވަގުތެއްތޯ ބޭކާރު ކުރެވިގެން ދިޔައީ، މިކަންތައް އަޅުގަނޑުމެންގެ ހަނދާނަށް އަންނާނެ. އެހެންވީމަ އެ ދުވަހުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންގެ ގާތަށް ވޮޑިގަންނަވާ ހިނދުގަ އަޅުގަނޑުމެން މުއުމިނުތަކުން އެ އިލާހު ފެންނާނެ. އެވަގުތުގަ އަޅުގަނޑުމެން އެ އިލާހުއަށް ސަޖިދަ ޖަހަން ބޭނުންވާނެ. އެހެން ނަމަވެސް ދުނިޔެމަތީގަ ސަޖިދަ ޖަހާ ނޫޅުނު މީހުންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ދުވަހުގަ ސަޖިދައެއް ނުޖެހޭނެ. އެހެންވީމަ އެ ދުވަހުގެ ވާހަކަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި އާޔަތުގަ މި ބަޔާން ކުރައްވަނީ. މާލިކި ޔައުމިއްދީން، ޤިޔާމަތް ދުވަހުގެ ވެރި އިލާހޭ. އެހެންވީމަ އަޅުގަނޑުމެން މި އާޔަތް ނަމާދުތަކުގަ ކިޔަވާއިރުގަ ހަނދާން ކުރަންވީ އެކަންތައް. އެ ދުވަހުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންގެ ހިސާބުތައް ބައްލަވާނެކަން، އެ ދުވަހަކީ ކިހާ ބިރުވެރި ދުވަހެއްކަން، އަޅުގަނޑުމެން މަޙްޝަރު ބިމަށް އެއްކުރެވިގެން ދާނެކަން، އަޅުގަނޑުމެން ދުނިޔެމަތީގަ ކޮށްފައިވާ އެންމެހާ ޢަމަލުތަކަކުން އަޅުގަނޑުމެންނަށް ފައިދާ ކުރާނެ ހެޔޮ ޢަމަލެއް ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެން ގޯސް ޢަމަލުތަކެއް ނުބައި ޢަމަލުތަކެއް ކޮށްފަ ކަމުގަ ވާނަމަ، އެ ދުވަހު އަޅުގަނޑުމެން ވާނީ ގެއްލެނިވެގެންވާ މީހުންގެ ތެރެއިންކަން. ﷲ ތަބާރަކަ ވަތަޢާލާ ސުވާލު ކުރައްވާފަވޭ، ލިމަނިލް މުލްކުލް ޔައުމް؟ މިދުވަހުގަ، މާނައަކީ ޤިޔާމަތް ދުވަހުގަ ކޮން ފަރާތަކަށް ހެއްޔޭ ރަސްކަން ވަނީ؟ ލިއްލާހިލް ވާޙިދުލް ޤައްހާރު. ހުރިހާ އެއްޗެއްގެ މައްޗަށް ފުރިހަމަޔަށް ބާރު ލިބިވޮޑިގެންވާ އެއްކައުވަންތަ ﷲ. ލޮބުވެތި ބޭފުޅުންނޭ، މިއީ ޤިޔާމަތް ދުވަސް. އެދުވަހުގެ ވެރިކަން ހަމައެކަނި ލިބިވޮޑިގެންވާ ފަރާތަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. އެ އިލާހުގެ ޙަޟްރަތުގަ ތިއްބަވާ މަލާއިކަތް ބޭކަލުން ވެސް ތިއްބަވާނީ ނިކަމެތިވެގެންވާ ޙާލުގަ ސަފުސަފަށް. އެހެންވީމަ އަޅުގަނޑުމެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މަލާއިކަތް ބޭކަލުން. އެހެންވީމަ އަޅުގަނޑުމެން އަދި ވާނީ ކޮން ޙާލެއްގަތޯ އެދުވަހުގަ؟ އެހެންވީމަ އަޅުގަނޑުމެން ނަމާދުތަކުގަ މި އާޔަތް ކިޔަވާއިރުގަ އަޅުގަނޑުމެން މިކަންކަމަށް ވިސްނަންވީ. މި އާޔަތުގެ އެހެން ފައިދާތަކަށް ބަލާއިރުގަ ހުރިހާ ތަކެއްޗެއް މިލްކުވެގެން ވަނީ ﷲ ތަޢާލާއަށް ކަމަށް އަޅުގަނޑު ވާނެ ދަންނަވާލާފަ. އެއާ އެކުގަ ޤިޔާމަތް ދުވަހަކީ ކިހާ ބިރުވެރި ދުވަހެއްކަން، އެއީ އެކަން އެ ދުވަހުގެ މިލްކުވެރިވޮޑިގެން ވަނީ ހަމައެކަނި ﷲ ތަޢާލާއަށް ކަން އަޅުގަނޑުމެންނަށް އެބަ އެނގިގެންދޭ. އަދި އެ ދުވަހަށް ތައްޔާރުވާން ޖެހޭ މިންވަރު އަޅުގަނޑުމެންނަށް މި އާޔަތުން އެބަ އެނގިގެންދޭ. އެ ސަބަބަކީ، އޭގެ ކުރީ އާޔަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރަޙްމަތުގެ ވާހަކަ ބަޔާން ކުރައްވާފައި އޮތް. އެއަށްފަހުގަ މި އާޔަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ކުރައްވަނީ އެ އިލާހަކީ އެއީ ޤިޔާމަތް ދުވަހުގެ ހިސާބު ބައްލަވާ ދުވަހުގެ ވެރި އިލާހުކަން. އެހެންވީމަ އަޅުގަނޑުމެން ހަނދާން ކުރަން އެބަ ޖެހެޔޭ ދުނިޔެ މަތީގަ އުޅޭ އިރުގަ މި ދުވަހާ މެދުގަ. އެއަށްފަހުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ، إياك نعبد وإياك نستعين. އެއަށްފަހުގަ ލޮބުވެތި ބޭފުޅުންނޭ، އުސްލޫބު ބަދަލު ކުރައްވަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. މީގެ ކުރިން އެ އިލާހު الحمد لله رب العالمين، الرحمن الرحيم، مالك يوم الدين، މި އާޔަތްތަކުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާންކޮށްދެއްވަފަނީ މުޅިން ތަފާތު އުސްލޫބަކުން. އެއީ ޣައިބުގެ އުސްލޫބު. ތިންވަނަ ފަރާތެއްގެ އުސްލޫބޭ މި ކިޔާ އުސްލޫބު. އެހެންނަމަވެސް މިހާރު މިއަންނަނީ މުޚާޠަބު ކުރެވޭ އުސްލޫބު. ތިމަންނަ އަޅުކަން ކުރަނީ އިބަ އިލާހުއަށޭ. އަދި ތިމަންނަ ވާތްގަން އެދެނީ އިބަ އިލާހުގެ ޙަޟްރަތުންނޭ. އެހެން މުޅިން ތަފާތުވީ. މުޚާޠަބު ކުރެވޭ އުސްލޫބުން މި ގެންނަވަނީ. މީ ޢަރަބި ބަހުގަ ފަސާހަތްތެރިކަމުގެ އުސްލޫބެއް. މާނައަކީ މި އުސްލޫބަކީ މީ ބަލާޣަތްތެރިކަމުގެ އުސްލޫބެކޭ. މީ އިނގިގެން ދަނީ ކީރިތި ޤުރުއާނަކީ ކިހާ މަތިވެރި ފަރާތެއްގެ ކަލާމްފުޅުކަން. އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މަތިވެރި ބަސްފުޅުކަން. މި ގޮތަށް ވާސްފާވުމަކީ އެއީ ތަލްވީންގެ އުސްލޫބު ކަމަށް ޢިލްމުވެރިން ބަޔާންކުރައްވަނީ. މާނައަކީ މުޚާޠަބު ކުރެވޭ ފަރާތަށް ކުއްލިއަކަށް ބަދަލުވެގެން މި ދަނީ. މިގޮތަށް ކީރިތި ޤުރުއާނުގެ އެތައް އާޔަތެއްގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާންކުރައްވާފަ. އެގޮތުން ﷲ ތަޢާލާ ވަޙީ ކުރައްވާފަވޭ، وسقاهم ربهم شرابا طهورا إن هذا كان لكم جزاء. މުޅިން ތަފާތުވި އުސްލޫބު. އިންސާން ސޫރަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ކުރައްވަނީ، وسقاهم، ހުމް މި ބޭނުން ކުރެވެނީ ޣައިބުގެ އުސްލޫބަށް. މާނައަކީ ތިންވަނަ ފަރާތެއް އެބައިމީހުންނޭ ކިޔާފަ. އެހެން އެބައިމީހުންނަށް ﷲ ސުބްޙާނަހޫ، އެބައިމީހުންގެ ރައްބު ޠާހިރުވެގެންވާ ފެނެއް ދެއްވާނެ. އެއަށްފަހުގަ މުޅިން ތަފާތު އުސްލޫބަކުން ބަޔާން ކުރައްވަނީ، إن هذا كان لكم جزاء. އެބައިމީހުން ކުރި ޢަމަލުތަކެއްގެ ޖަޒާއެއްގެ ގޮތުން. ތިޔަބައިމީހުން ކުރި ޢަމަލުތަކެއްގެ ޖަޒާއެއްގެ ގޮތުން. އެ މުޅިން އުސްލޫބު ތަފާތު. ކުރިން އެބައިމީހުންނަށް ދެއްވުނޭ. އެއަށްފަހު މިފަހަރު ބަޔާން ކުރައްވަނީ ތިޔަބައިމީހުންނޭ ކިޔާފަ. މި ތަފާތު އުސްލޫބު މި ގެންނަވަނީ އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މި ކީރިތި ޤުރުއާނުގަ ބަޔާންކޮށްދެއްވާފަވާ އިޢުޖާޒް. އެއަށްފަހުގަ މި އާޔަތުގަ إياك، މި إياك އަދި نعبد މިގޮތަށް ގެންނަވާފަ މި ވަނީ މަފްޢޫލު އިސްކުރެވިފަ. އެ މަފްޢޫލު އެއީ ރައްދުވާ ފަރާތް. އެހެން ރައްދުވާ ފަރާތް މި ގެންނަވަނީ ކުރިން. އެހެން ޢަރަބި ބަހުގެ ޢާއްމު އުސޫލަކީ ފިޢުލާ ފާޢިލު ކުރިން ގެނައުން. ފިޢުލާ ފާޢިލަށް ފަހުގަ ދެން މަފްޢޫލު ގެންނާނެ އަސްލުގަ. ޢަރަބި ބަހުގަ ޢާއްމުކޮށް ވާހަކަ ދައްކާ އުޅޭއިރު. އެހެންނަމަވެސް މިތަނުގަ ބަޔާން ކުރައްވާފަ މި ވަނީ ފުރަތަމަ މަފްޢޫލު. މިވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ބަލާޣަތްތެރިކަން ހާމަކުރެއްވުމަށްޓަކާ ގެންނަވާ އުސްލޫބެއް. ޢަރަބި ބަހުގަ މި އެއްވެސް ޙާލެއްގަ މި ޢައިބު ގޮތެއް ނޫން. އެހެންނަމަވެސް އެކަމުގެ ބަލާޣަތްތެރިކަން ހާމަވެގެން ދާ އުސްލޫބެކޭ މި އުސްލޫބަކީ. މި އުސްލޫބު މިގޮތަށް ގެނައިމަ މާނަޔަކަށް މި ވަނީ ހަމައެކަނި. ހަމައެކަނި. މިކަން ތައުކީދު ކުރައްވަނީ، ކަށަވަރު ކުރައްވަނީ. އެހެންވީމަ ތިމަންނަ އަޅުކަން ކުރަނީ، ތިމަންމެން އަޅުކަން ކުރަނީ ހަމައެކަނި ﷲ ތަޢާލާއަށޭ. އަދި ތިމަންނަމެން ވާތްގަން އެދެނީ ހަމައެކަނި ﷲ ތަބާރަކަ ވަތަޢާލާއަށޭ. މިފަދައިން މި އާޔަތުގަ މި ބުނެވެނީ. އެހެންވީމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި އާޔަތު ބަޔާން ކުރައްވަނީ ތިމަންމެން އަޅުކަން ކުރަނީ. އެހެންވީމަ އަލްޢިބާދަ. އަލްޢިބާދަ ޢަރަބި ބަހުގަ މި ބުނެވެނީ އެއީ ޢިލްމުވެރިން ބަޔާން ކުރައްވަނީ މީގެ ތަޢާރަފުގަ، اسم جامع لما يحبه الله ويرضاه من الأقوال والأعمال الباطنة والظاهرة. މި ﷲ ތަބާރަކަ ވަތަޢާލާ އެ ޢަމަލުތަކެއް މަތިން ލޯބިވޮޑިގަންނަވާ އެންމެހާ މި ބަސްތަކާ އަދި ޢަމަލުތަކެއް، މާނައަކީ ގުނަވަންތަކުން ކުރެވޭ ޢަމަލުތަކެކޭ، އެއީ ބޭރުފުށުން ފެންނަން ހުންނަ އަދި ނުފެންނަ ޢަމަލުތައްވެސް. އެހެންވީމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލޯބިވޮޑިގަންނަވާ ކޮންމެ ޢަމަލެއް، އެ ބަހެއްވިޔަސް ނުވަތަ ގުނަވަންތަކުން ކުރެވޭ ޢަމަލެއް ކަމުގަ ވީނަމަވެސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލޯބިވޮޑިގަންނަވާ ކޮންމެ ޢަމަލެއް ވާނީ އަޅުކަމުގެ ތެރޭގައި. އެހެންވީމަ އަޅުކަމަކީ ހަގީގަތުގަ ވަރަށް ތަނަވަސް ފުޅާ މާނައެއް އެކުލެވިގެންވާ އެއްޗެއް. އެހެންވީމަ ހަމައެކަނި އަޅުކަމަކީ ނަމާދު ކުރުމެއް، ރޯދަ ހިފުމެއް، ޒަކާތް ދިނުމެއް ނޫން. އެވަރު މާ ފުޅާ މާނައެއް އެބަ އެކުލެވިގެންވޭ. އެހެންވީމަ އަޅުގަނޑުމެން ހެޔޮ ބަހެއް ބުނުމަކީ ވެސް އެއީ އަޅުކަމެކޭ. އަޅުގަނޑުމެން ހެޔޮ އަޑެއް އެހުމަށްޓަކާ ހިނގާލާފަ ދިޔުމަކީ ވެސް އެއީ އަޅުކަމެކޭ. އަޅުގަނޑުމެން ހެޔޮ ގޮތަކަށް މީހަކާ ދިމާލަށް ހިނިތުންވެލުމަކީ ވެސް އެއީ އަޅުކަމެކޭ. އެހެންވީމަ އަޅުކަމަކީ ވަރަށް ފުޅާ މާނައެއް އެކުލެވިގެންވާ އެއްޗެއް. އެހެންވީމަ އެއިން ކޮންމެ ކަމެއްވެސް މި އާޔަތުގަ ބަޔާން ކުރައްވަނީ ތިމަންނަމެން މި ކޮންމެ އަޅުކަމެއްވެސް މި ކުރަނީ ﷲ ތަޢާލާއަށޭ. މާނައަކީ އިޚްލާޞްތެރިކަމާ އެކީގައި. ހަމަ އެއާއެކުގަ ވާތްގަން އެދުން ވެސް. އަޅުގަނޑުމެން ވާތްގަން އެދެން ޖެހެނީ ވެސް ﷲ ތަބާރަކަ ވަތަޢާލާ ޙަޟްރަތުން. އެއީ މިސާލަކަށް އިންސާނެއް ކިބައިން ވެސް އަޅުގަނޑުމެން އެމީހަކަށް ކުރެވޭ ކަމެއް ކަމުގަ ވާނަމަ، އެކަމެއްގެ ކިބައިން މިސާލަކަށް އެދެވިދާނެ. އެހެންނަމަވެސް ހުރިހާ ކަމެއް އަޅުގަނޑުމެންނަށް އެ އިންސާނެއްގެ ކިބައިން ނޭދެވޭނެ. އެހެންނަމަވެސް ހުރިހާ ކަމެއް އަޅުގަނޑުމެން އެދެވޭ ފަރާތަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. އެހެންވީމަ އަޅުގަނޑުމެން ވަކީލު ކުރި ކަމުގަ ވީނަމަވެސް، ނުވަތަ އަޅުގަނޑުމެން ދުޢާ ކުރި ކަމުގަ ވީނަމަވެސް، އަޅުގަނޑުމެން ކޮންމެ ކަމެއް ކުރި ކަމުގަ ވީނަމަވެސް، އެހީއަށް އެދެންޖެހޭ ފަރާތަކީ ހަމައެކަނި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. އެހެންވީމަ އަޅުގަނޑުމެން ކޮންމެ ވަގުތެއްގަވެސް އެއިލާހަށް އަޅުކަން ކުރުން މަތީގަ ދެމިތިބޭ ބަޔަކަށް އަޅުގަނޑުމެންނަށް ވެވިދާނެ. އެހެންވީމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާންކޮށްދެއްވާފަ މިވާ އާޔަތްތަކުގަ މި ވަނީ އަޅުގަނޑުމެން ދުނިޔެ މަތީގަ އުޅޭއިރުގަ އަޅުގަނޑުމެން އުޅެންވީ ގޮތް. އެހެންވެގެންތާ އަޅުގަނޑުމެން ދުނިޔެ މައްޗަށް ފޮނުއްވި މަޤްޞަދު ބަޔާން ކުރައްވާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ، "وما خلقت الجن والإنس إلا ليعبدون." ތިމަން އިލާހު އިންސީންނާ ޖިންނިން ނޫފައްދަވަމޭ، ތިމަން އިލާހުއަށް އަޅުކަން ކުރުމަށްޓަކާ މެނުވީ. މާނަޔަކީ، ތިމަން އިލާހުއަށް އެއްކައުވަންތަ ކުރުމަށްޓަކާ މެނުވީ. އެހެންމަ އެއްކައުވަންތަ ކުރުމޭ ބުނެވިއްޖެ ކަމުގަ ވާނަމަ، އޭގެ ސަބަބުން އެބަ ލާޒިމް ކުރޭ ކަންތައްތަކެއް. އެއީ ﷲ ތަޢާލާއަށް އަޅުކަން ކުރުން. އެ އިލާހުއަށް އިޚްލާޞްތެރިކަމާއެކީ އަޅުކަން ކުރުން. މިހާ ހިސާބުން މިހެން ބުނީމަ ބައެއް ބޭފުޅުން އެބަ ވިދާޅުވޭ، ދެން ކިހިނެއްހޭ ދުނިޔެ މަތީގަ ދެން ތިމަންނަމެން ނެތެއްނޫންހޭ އިތުރު މަސައްކަތެއް ކުރެވޭކަށް، މުޅިން ވެސް އަޅުކަންތައްތަކެއް ނޫން. ލޮބުވެތި ބޭފުޅުންނޭ، ދެންމެ އަޅުގަނޑު މި ދަންނަވާލީ، "إياك نعبد وإياك نستعين" މި އާޔަތުގެ ތަފްސީރުގަ މި ދަންނަވާލީ، އަޅުކަމަކީ މީ ވަރަށް ފުޅާ މާނައެއް އެކުލެވޭ އެއްޗެކޭ. އެހެންވީމަ އަޅުގަނޑުމެން ކޮންމެ މަސައްކަތެއް ކުރަން ހުރި ކަމުގަ ވީނަމަވެސް އަޅުގަނޑުމެންނަށް އޮވޭތޭ އަޅުކަން ކުރެވެން. އަޅުގަނޑުމެން ނިދި ކަމުގަ ވީނަމަވެސް އަޅުގަނޑުމެން ފަތިސް ނަމާދަށް ހޭލާނަމޭ އެ ނިޔަތުގަ މި ތިމަންނަ މި ނިދަނީ ﷲ ތަބާރަކަ ވަތަޢާލާ ރޭގަނޑު ލައްވާފަ ވަނީ ފަރުދާއެއްގެ ގޮތުގަ ކަމަށް ވާތީއޭ. އެއަށްފަހުގަ ތިމަންނަ އިޚްލާޞްތެރިކަމާއެކީގަ ފަތިސް ނަމާދު ކުރުމަށްޓަކާ ތިމަންނަ ތެދުވާނަމޭ. މި ނިޔަތުގަ ނިދާފި ކަމުގަ ވާނަމަ ނިދުމަކީ ވެސް އަޅުކަމެކޭ. އެހެންވީމަ ނިދާފަ އޮންނަވަނީ އަޅުކަމެއްގަ. އެހެންވީމަ އަޅުގަނޑުމެން މުޅި ދުނިޔޭގަ އުޅޭއިރުގަ އަޅުގަނޑު އަޅުކަމުގެ މަތީގަ ހުރެވިދާނެ. އެހެންވީމަ މީ އަޅުގަނޑުމެން މި އާޔަތްތަކުން ލިބިގެންދާ ފިލާވަޅުތަކަކީ. ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަކީ އިޚްލާޞްތެރިކަމާއެކީގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އަޅުކަން ކުރާ ބައެއް ކަމުގަ ލެއްވުން. އަދި އަޅުގަނޑުމެންގެ ޢަމަލުތައް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޤަބޫލު ކުރައްވާ، އަޅުގަނޑުމެންގެ ނަމާދުތަކުގަ ޚުޝޫޢަތްތެރިވާ ބައެއް ކަމުގަ ލެއްވުން. وآخر دعوانا أن الحمد لله رب العالمين، وجزاكم الله خيرا، والسلام عليكم ورحمة الله وبركاته.